आगे विषय कहना है बात करता नहीं डाले नीचम क्या तो नहीं डाले नीचम क्या तो इसमें इनकी बात करता कोई समाला और ये रील नहीं था वो सभी डिप्रेस माला वेंगु देखो रास्ते उस दिन चिरा बरा एक किसु वेंगु देखो दिन रांची स्मार या ये दोनों जो सेफ्टी नो दो पोस्ट ये तो कार्य जब लगो तो इनको जो सब में तुराई यून को पोनी हालेलुया इनको जो सब में तुराई यून तो पोनी नो नामार डोली ले निंदे नहीं जो हम विश्वास हालेलुया ना नामार डोली ले निंदोलो हम विश्वास अमन हालेलुया दान तरवाता ई बातुम तो रिलेटेड करता कोप में विरोध मात्र रोज बातुम तो की राजुलोरू लोटी पोइसु अंजो मिंदे अंदरस बातुम तो की और राजान कोस मला मी अम्मी तो 20 రూపాయలు हालेलुया 20 రూపాయలు का मित्र चिंता करदी ई को अम्मी को बोइनु उस मंदिर सबका नोस पोर्तो साय राजकीय तमत्तो सक्राम पोर की दरियो नप्तो उसको सर्विस को बुद्धि को सारे की सारे देश का सप्लाई गिफ्लाई पुलिस डब्बी देना हो मंथली डब्बी देना हो डॉक्टर डब्बी देना हो सर्वे ताला कायकर उनानी उंडु इनका मिंची गदितम देना हालेलुया मात्रम देव वाक्य निपुण सत्यम तमदे हालेलुया ఈ సత్యం మీద నాకు ఇంకే सत्यम की गट्टी विरोध करना क्या है सत्यम की गट्टी विरोध बाइबल की सत्य पढ़ता साले बाइबल सत्य बोलती पढ़ता साले गट्टी विरोध करके तो उल्टा पलटा निकी तुम्ही माला निकी पाप तो तयार कर हालेलुया उल्टा पलटा तुम्हारे को कहतो కానీ నిజమైన వాక్యం త క్యాన్సన్ కిలో औरटे वचन इनकी केस मारा उसको दादा औरटे सर्विस की मिड क्लास को दी मारा ना इंग्लिश की सर्विस था नो ओ ये राशि का ने सकरा राशि की राशि मिड क्लास ना बोर्ड बोर्ड तो उसको ए बी सी डी जो ये क्लास सर्विस की ग्रेड सर्विस की नहीं हालेलुया सर्विस की क्लास आता आयो నేను బైబిల్ తాగ వర్తస్ की దాని కాని पूरा पूर्ण वालो నా వాక్యం కి తెలుసుకోవాలి జోసెఫ్ కి నామతో బైబిలే 3 రోజు की లోపల భాగం బెల్స్తో మెరియత్తోడు ఉన్న అధికారం దొరుకుతా కానీ లోన్ వాటి రాజులతో బేదేశం ఉంటారు हालेलुया ते माणसों रखतोడు आ राजा मुझको की ओकरो जोपमान खराब विषय तो बिस्ते ना बिल साबास की जो ताकि ना जो अल्लाह तो निमत्त राजा वास में किस बात तो जेल दा वाटी हालेलुया आला वाटी నేను అబద్ధం నిర్దోషి కేసు సందర్భం हालेलुया నేను వ్యభిచారము మొత్తం నాకు రేపుతున్నాం కాసం తరించో రెస్టోరకము ఆ జోసెఫ్ను అబద్ధం తెచ్చు కల్లరిచ్చి జైలు దగ్గరవా ఉమ్మత అలవతకి బయటవాడిదు నకిల కోసుకుంటా ఆలోచించ మిచో పెట్టా దానదేవ్ కోపమాను దానదేవ్ తప్పు మాత్రము దానికి ఆ లోపంటుంది జైలు వాటి 3 రోజుల లోపల రాజా మాస్టర్ हालेलुया దేవుడు వాక్యం పక్కన మార్చుతో सत्यम अक्कड़ जमास्तो ना सत्यम निलगोड़ मार्चेगा आज की बात तुम तन कहते ना जेल मंजू जेल मत्तो इरुवुरु स्वप्न गोटी केंजी मत्तो इलीला नन स्वप्न कहता नन इलीला स्वप्न कहता इन जो दे वाइट पे చెప్తారు అన్నమాట हालेलुया మన దాని తర్వాత ఆ లోపల మన ఓ రాజాలు మూన్నరక మూన్ ఫైల్ యూస్ కడవాసోరి हालेलुया మూన్నరక మూన్ ఫైల్ మీకు ఒక్కో జ్యూస్ కాడకే మన కూర్కోమంటారు మన నేను కొడుకును నరకపాలు మంతిరా ನಾನು ಮಂತ್ಪ हालेलुया ನಾನು ಕಟ್ಟು ತುರ್ಟಕು हालेलुया ಮೂನ್ ನರಕ ಮೂನ್ ಫೈಲ್ ಮೂನ್ ಉಸ್ಕಾಡು ಉಂಚ ಕಂಪ್ಲೇಂಟ್ ಬೇನು ಬಾರು ರಾಜಾಲು ಜೋಸೆಫಿನ್ ಜೈಲ್ ದ ವಾಟ್ಟು ಬಾರು ಉಸ್ಕಾಡು ವಾಸಲೆ ಜೈಲ್ ದ ವಾಟ್ಟು ఆబద్ధమసు నారిన్ కొట్టికేంచి నిర్దోష జైల్ ద వాಟ್ಟು వాట్ తర్వాత 3 రోజుకి లోపాలు ఇరువురే మా దేశంతో మనకు కొబ్బరాజీకి వాడేరు కంటాం ఈయన రాజాలు ఊసుకాడు ఊసి టెంప్లే డోలాన్లే కాసోంటే
మీరు వాడు వాళ్ళు ఇంట్లో ఎత్తారు మూల మూల దేశం మొత్తం వంటేరుకు సిఆర్పి మనం బెరబెర కొబ్బిరాజుకు ఓ బెరబెర చిరువరికి తీసినా ఎత్తండి వడ్డేను ఓ 3-4 పైలి మున్సిపల్ వార్తల్లి గోదా నుంచి 7 బక్కకు 7 గేదెకు బల్స్త పేశ్వాసం ఉంది 7 గేదె మల విరువత్త పేశ్వాసం ఉంది ఆ బలమన్న తిత్తకు ఆ 20 వాకికు బలమన్న తిత్తలేక తోపడి ఏం చెప్తాం హల్లెలూయా ఇది బాతన కలవಕ್ಕೆ నా పుస్తకాడు విరుగుటాకి హల్లెలూయా నాకు పుస్తకాడు వాడుతాకి దీని అర్థం నాకు ఇంకెచ్చిది వాడు మంపున్నాం హల్లెలూయా నేను ఈ దేశం రాలేదు కదా ఈ వాక్యం మక్కున్నాం మంపున్నాం ఈ వాక్యం మక్తే బైబిల్ తగ్గింది బాబు వాక్యం బైబిల్ తగ్గింది చెప్తాను కూడా గుడివారం మరిగింది గుడివారం మర్తిను బైబిల్ తో రాసింది మాటితో 15 ఐతకు సోదవస అంట గుడివాన్ ఆరు తోపిస్కిని గుడివాన్ బగంతో గోయిగంజ్ రాజుతో నికెత్తారు గుడివాన్ తిరిగూరు గోయిగంజ్ రాజుతో నికెత్తారు గుడితో ఇరువురు గుడితో సంఘము మళ్ళ పాస్టర్ నికెత్తారు ఇది అర్థమయ్యా హల్లెలూయా ఎట్టిల్ల బైబిల్ ఇరువు వేరు గుడివారు పోయి తీసుకున్నాక వేరే వారు నమ్మిలోకి తోపిస్తాక ఇది గుడివారు వేను నేను పాస్టర్ గుడివారు అత్తను నేను భక్తులు బైబిల్ చదువు ఉంది ఓ బైబిల్ ట్రైనింగ్ వస్తుంది చదువు వస్తుంది ఇంకా బైబిల్కి గుడి మార్చుతుంది హల్లెలూయా ఆనాడు ఆ దేశంలో సరితోకి ఇంకో తీసుకొస్తారు వడ్డేకి ఇంకో ఓ బెర చిరులో తత్తారు అవరోటన ఓ ఉత్తరం దొరుకుతుంది హల్లెలూయా ఉత్తరం దొరికింది మాత్రము జోసెఫ్ తగ కల్లవుడి ಮತ್ತು ಇರು ಜೈಲ್ నుంచి బయట వేసువాస్ ಮತ್ತು పై రాజ ఆ పరాజన్ గరాజ్ చెప్తాడు జోసెఫ్ పరాజ జైల్లో ಮತ್ತು రోడ్ మింగాడు నాన్నో రకము కల్లవుడి మత ఏంటో రకం కల్లవుడి మత మీరు మత నిజమే జరిగి అంటే ఇంజో ಕೆತ್ತನೋಡಿನ ఆనాడు ಬೇನೋడు ఓన్ మాత్రము జోసెఫ్ ఆస్కి అందున దేశిస్తాడు ಜೋಸೆಫ್ ನಿಮ್ಮ ಈ ಕಲ್ಲ ಉಳು ನಾವು ಇಲ್ಲಿನ ಉಳು ನಾವು ಕಲ್ಲ ಉಳು ನಿಮ್ಮ ಸಾಯ್ತು ತಿನ್ನಾಲೆ ತಿನ್ನನ್ನು ಆನಿಗೆ ಈ ಬಾರ್ ಅಂಗಡ ಮೇಲೆ ತತ್ತಾರೆ హల్లెలూయా నీకు రాంగడం మీద తత్తరా మన పోయి పుత్తని మీరు కెక్తుంది కదా అట్కే ఈ మీరు కెక్తోరు ఇరువురు జేల్ద మత స్కీలో రెండు రకము స్వప్నవుడి మత అవి నిజాన్ని జరిగేస్తారు నేను చెప్తాడు అలాకి ನಿಮ್ಮ ಬೇಲ ಸ್ವಪ್ನ ಕೂಡ ಒಂದು నాకు ఇంకెಲ್ಲ ಆಯ್ತು హల్లెలూయా ನಿಮ್ಮ ಬೇಲ ಸ್ವಪ್ನ ಕೂಡ ಮತ್ತೆ ఇంకెಲ್ಲ ಆಯ್ತು ತಸ್ಕೆ ಆ ಸ್ವಪ್ನ ತೋಬಿಸೋಯ್ತಾ ಸರ್ ಅವ್ರతో ಕೇಚಿತ್ತಾನ ಕೆತ್ತಸ್ಕೆ 7 గేదెకు గోదావరి నుంచి పేశ్వాసం ఉంది ఆ 7 గేదె మల 20 మంది బయట పేశ్వాసం ఉంది ఆ బల్త గేదె నీకు ఆ బల్త గేదె అక్కడ 20 మంది గేదె తిత్తి లేకపోయిలే అలాకి మీరు మోకరించి మానవుడు ప్రార్థన ఉంటాడు దేవుడు నాతో బాధ తిరిగితోడు ఆ ఉత్తరం కెత్తస్కే నాకు నీకు ఇంకేదా నిత్తు హల్లెలూయా ఆస్కే ఉండు మోకరిస్తారు అన్నమాట వేరు మోకరిస్తా దేశకి రాజా ఆరు రాజా మోకరిస్తారు ప్రార్థన తుంటాం దేవుడు ఉత్తరం ఇస్తాం మాత్రము ఆస్కే చూడండి 7 సంవత్సరాలకు ఓ భూమిత సక్కని పంట పండితు 7 సంవత్సరం మొత్తం పట్టేం జరిగింది నేను చెప్తాను స్టార్టింగ్ బాగా మేరైతే మున్సిపాలిటీకి అది మొత్తం 7 సంవత్సరము భూమిత సాయి పంట పండి చక్కగా మోచరిస్తే భూమి దొంగత ఆ 7 సంవత్సరము పట్టేం బతకకు నిన్ను డొల్లీను హల్లెలూయా అది ఇంకెచ్చో ఉంది మళ్ళా అట్కే ఆస్కి కెచ్చో నేను రాజు బాతో ఉంది నేటి నుంచి నా అధికారము నన్నకెత్త ఉంగరము జోసెఫ్ తిని చెప్తాను నేను నన్నకెత్త ఉంగరము జోసెఫ్ తిను నన్న దాని తుంగ ఉంది కేతో హల్లెలూయా నన్నకెత్త డ్రెస్ నీకు ఉప్పు సన్నగా మాటించోని కేతో హల్లెలూయా నీకు అర్థమవుతుందా ఆ రోజు దేవుడు అదాన్ని మొత్తం రోకేంది ముందే ಹೊರತು ದಾನ್ ತುಂಬಿಕೊಂಡ ಹಲ್ಲೆಲೂಯಾ ನಾ ಕುಮಾರ್ತಿದೆ ನಿಮ್ಮ ಈ ದೇಶ ತದಿ ಅದು ಪಾಲ್ಪರಿಸ್ತಾರೆ నేను పాల్పరిస్తూనే జోసెఫ్ హల్లెలూయా జోసెఫ్ కి అధికారం దొరుకుతుంది నేను దొరుకుతుంది అధికారం జోసెఫ్ కి అధికారం దొరుకుతుంది ఉన్ సత్యం తి లడే ఎత్తండు
నిజమైతే దేవుడిని లడెత్తుండు, నిజమైతే సత్యంకి పోయిస్తుండు. ఆనాడు దేవుడు ఓ రాజకీయంతో పడతాడు, రాజాకు మొదలెట్టుకి మన దేవుడు రాజ్యం తప్పుతుండే ಅದಂತುತ್ತಿರಲಿಲ್ಲ ಆ ರಾಜ್ಯ ಆಲ್ರೆಡಿ ಬಂದಾಗಿ ಬರ್ತಾಯಿಲ್ಲ ಈಗ ರಾಜ್ಯ ಚೇಂಜ್ ಮಾಡ್ಕೊಂಡೆ ಈ ರಾಜ್ಯ ಬಾತ ಬೆಸ್ಟಿ ರಾಜ್ಯ ಬಾತ ಬೆಸ್ಟಿ ಪರಲೋಕ ರಾಜ್ಯ హల్లెలూయా రాజ్యంతో ఆల్రెడీ తప్ప ఆల్రెడీ జోసిమే తప్ప హల్లెలూయా ఆ రాజ్యం మనకి వాసుకుని మనలో అని ಬರ್ತಾಯಿಲ್ಲ ರಾಜ್ಯ ವಾಸಿಂಚು ಬೆಸ್ಟಿ ಮೇಲೆ ಹೋಗ್ತಿರ್ತಾರೆ ಮಹಾರಾಜ್ಯ ಮಮಲಾಯಿತು ಮಹಾರಾಜ್ಯ ಮಮಲಾಯಿತು ಆ ರಾಜ್ಯ ವಾಸುಗಳು హల్లెలూయా ఆ రాజ్యం పేరు తప్ప జోసెఫ్ గారు ಬರ್ತಾಯಿಲ್ಲ ఆ రాజ్యము జోసెఫ్ తప్పు ఆ రాజ్యం ద్వారా మనాడించి నడుస్తుంది అన్నమాట హల్లెలూయా రాజ్యము আজকে বিরোধী মত দাদলোరు బట్టెం జరుగుతాస్కి భిక్షారి మొత్తం తగ్గులోడు ఉంది ಬಂಜಿ ಇಲ್ಲೇ ನಮ್ಮ ದೊಲ್ಲೆತ್ತ ಮಕ್ಕಿಲ್ಲ ಕವಿನಿ ನಿಂದೇರು ನ್ಯೂಸ್ ಪೇಪರ್ ನ್ಯೂಸ್ ಇಸುಂದೆ ಬೇಕಂದವ ಜೋಸೆಫ್ ಗುಂಗಂ ಬನ್ನಿ ತಗಂದವ ಹల్లెలూయా ಬೇಕಂದವ ಜೋಸೆಫ್ ತಂದವ ಮಡ್ಡಿ ಹೋಯ್ತು హల్లెలూయా ಪತ್ತರು ನಿರ್ಬೇನೂರೆ ಬಸ್ತಾ ಹೋಯ್ತು హల్లెలూయా ಅನಾರ್ನಕಿ ಈ ಅಂಕು ಬೋಲಿಸಿ ಮತ್ತೇರು ಜೋಸೆಫ್ ತಿನ್ನು ಕುಕ್ಲಿ ಡೂಕಿತ್ತ ಎಂಜೋ ಬೋಲಿತ್ತೀರಿ ನಕೀನ್ ಸತ್ತುತ್ತೀರಿ ನೀರೇಗ హల్లెలూయా అంజో మత్తోడు బర మొలక అంటుంది హల్లెలూయా ఓ మన మాయితాడు కానీ ఇప్పుడు మాయితాడు మన ఒకరోజు ఊరు మన అంజో మతనాడి మన మత్తి మన కలిగి నింజే బుద్ధివక్త ఇంకో బట్టి వక్తాడి బుద్ధివక్త ఇంకా మీ నమ్మతోడు ఇంచోరు దేవుడు నేను తల్లి నారింబ మనారి మన భూమిట మంచి పండుకొని మక్కాను మన నాన్న జరిగే బట్టే జరిగట్టాను సర్కార్ గవర్నమెంట్ మన దేవుడు మక్కాసను ఊరు మన నువ్వు కలవతారో ఆలకి జోసెఫ్ ఆ రోజు ఊరికింపు ఓ బస్తా ఓ రుంకు బస్తా నీస్ మొత్తం నూక హల్లెలూయా దాతోరు బత్తోరు నేను ఈ లోకం కమిందే దాతోరి హల్లెలూయా సంత దాతోరు మిందేరే కానీ నేను కర్వి ఇంకా ఆసుతో మిందే బస్తా పోయి చుట్టందే నేను డబ్బి తో రూమ్ కొర్ పేరు పోందే హల్లెలూయా నేను కదురు కర్వి పోందే నేను చీలే తో ఇంకా చీలి త విశ్వాసం పోందే నేను దుకోడికి దుకోడి కొర విశ్వాసం పోందే నేను నుకర్ కొర విశ్వాసం పోందే నీతి నీతి కొర విశ్వాసం పోందే ఆలోచన విశ్వాసం పోందే హల్లెలూయా దేవుడు మక్కిలేము ಆಲೋಟನ ವಿಶ್ವಾಸ ತುಂಗಿ నేను మిందు హల్లెలూయా మత్తము నన్ను పెట్టేసుకున్న బాతికే జోసెఫ్ ఆస్పర్ వత్తస్ గిట్టొన్ గాని ఓకింగు జీతనారింగు ನೂಕೈದನಸ್ಕಿ ಬಸ್ತನಾಗ ಕುಟ್ಟೊಂದೆ ಬಿಸಿಲಿಟ್ಟು ಕುಟ್ಟೊಂದೆ ಇಚ್ಚಿಚ್ಚೋ ಕಂಚೆನಿನ ಬಂಗಾರ ಬಾಟಿ ಮಲ್ಲ ಓ ಚಿಕ್ಕ ತೋಸ್ ಮಲ್ಲ ಬಸ್ತಾಂಗ್ಲ ಬಾಟಿ ಮಲ್ಲ ಸಿಲ್ಲೈತು ನಿಲ್ಸೊಂದೆ హల్లెలూయా సిలైతు గోసందరికి ఆస్క బస్తన లోపాలు ఓస్ మగోల్ తీస్తాస్కి ఊర్నాటలో ఉంది ఇది చూచకం దొక్కుతుంది బస్తన తీస్తా కొంచెం మీకే దొక్కింది ನುನೆಡು హల్లెలూయా అవ్వద ఊరు చీలే గుడ్డ ఆసితిన వరింజో ఆ మూకం లోపాలే చిక్కోవాటి ఆ కంచెం దగ్గర డబ్బు నిస్మల గ్రోత్ ಒಂದು ಬೇರೆ ಕೆತ್ತೊಂದಿದ್ದಿ ಜೋಸೆಫ್ ನೀರು కంచెన చిలోట బయటి చిక్కం తోచు ఆగు లోపల బయటి బస్తత మీరు కుట్టాడి ఆ లోన్ వచ్చి చీల్ తీస్తాసి ఊరుకి ఆ బస్తా లోపలే కంచెంకిన డబ్బు నిండు హల్లెలూయా ఇజుడు కోసం మీ కుడుకుడి తింటి పిల్లలాగా ఆలకి దేవుడు నీకు వాటితోడు నేను భాగ్యమకి బదులుకోండి నేను భాగ్యమకి ఆయన బదులుకోండి నేను భాగ్యమకినే ఏ బదులుకోబదులుకోండి లేకపోతే బంగారం బదులుకి హల్లెలూయా నోకుందిಲ್ಲ ವಾಸ್ತವನಾಗ ವಾಟಿಂದೆ ಆ ಜೋಸೆಫ್ ಕಾರಣ ಜೋಸೆಫ್ ವಿಷಯ ಜೋಸೆಫ್ ತುಂಟು ಇದು ಆಶೀರ್ವಾದ హల్లెలూయా ఈ ఆశీర్వాదం ನೀವು ಒಂದು ನಿಜమైన ವಾಕ್ಯಂ ಸಂಗಲಾಡೆ ಆಗ್ತದೆ ಒಂದು ಜೇಲ್ದನ್ನು ವಾಟ್ತು ವಾಟನಿಲ್ಲ ರಾಜಲ್ಲಿ ದೇನು ಗೊಟ್ಟಿಗೆಂಜಿ ಮುತ್ತೆನ್ ಗೊಟ್ಟಿಗೆಂಜಿ
हालेलुया हालेलुया 20 ರೂಪಾಯಿಗೆ 20 ರೂಪಾಯಿಗೆ अच्छी मत उनकी 20 ರೂಪಾಯಿಗೆ 20 करेक्ट रूमेंगे उनकी देश से मांगी इतना हालेलुया అచ్చట ఆశీర్వాదం అన్నమాట उनकी దేవుడు ఆశీర్వాద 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 उन దేవుడు ఆ రాజకీయంతో భూమిక పారు రాజంగానే ఇది మన జోసెఫ్ రాజాలతో हालेलुया उनकी దేవుడు మంజు उनकी పని తోపిస్తారు ఇది నా రోజున రాజ్యం వా లేక రాజ్యం వా రాజ్యం చెంబడు నా రాజ్యం వా ఈర్కేత నా రాజ్యం వా రాజ్యం మీకు ఆల్రెడీ తక్కువ జోసెఫ్ కాదు हालेलुया जोसेफ लागतो राजंती हालेलुया हां राजंती नी लोकम दी लागितोंडु उन्हें माचित्तों राजलोकी ने राजा मुंदेरा राजलोकी नीकी कांजिची ओळिचे मोनिटर पितां वाटे कांजिस्ता ई ना आना राजन कांडो हेले दोल दवाटी ने कांजो मरीले हां आजके आराइलो बकीने कांजो मरी ना काना दोसी आना तोसी हैं आला राजवानी इजबो हालेलुया नेट राजदोरते नेट राजकीय मत मासितन जोसेफ हालेलुया जोसेफ मार्स्ताडे देशम तगा ई लोकम तगांती जोसेफ विषय तागे हैं इन जोसेफ तिन विरुद्ध तोरो संगमंती संस्थांती विरुद्ध तो नी सत्यंत बेस्की वाती आस विरोधी बनतो ओ ఈన లాగ తప్పుతోండాలి లేకంటే వాక్యం తప్పుతోండు కొడియా ముట్టాలి లక్ష్మణ మొత్తం అగని తప్పుతోండు ఈ కల్మేలంటి ఈ వాక్యం కేవలాలి ఇంద మీకింగ్ గొప్ప మాట ఇరు గండుడన నాటడుడన ఏం తిందో అని కేత మొత్తం వాక్యం తిన్ విరోధ మింగరు హల్లెలూయా ఆ వాక్యం తిన్ విరోధ మింగరు ఈ లోకతో చెంది గొత్తం కాగంటారు మన్న ఉద్దిందో मात्र वाक्यम तीनोरी हालेलुया చాలా జనం వాక్యం విరోధే ఆనాడు జోసెఫ్ తిన విరోధం మిలేరా ನಾನು ಜೋಸೆಫ್ ತಿನ ಸಟ್ಟಿಸಿలేరా उनकी बेचो चिका तुमतो बेचो గొడవ तुमतो बेचो మైదాన్ तुमतो కానీ ఆ రోజు దేవుడు ఇంకో రచిస్తున్నాడు రాజ్యానికి లాగుతున్నాడు రాజ్యాన్ని నియమించుటే కాస్తుందో हालेलुया నోవా గుణాలేకి నోవా సమయతే ఈదు ఇంజికే సమత నోవా తది లోక స్వాత 17 అధ్యాయం నుంచి 20 నుంచి 21 సంద हालेलुया ఆ రాజ్యమే వార్త దేవుడు ఆ ఓడత తుంటస్కే బేనుడకి ని రాజ్యంలో ప్రవేశిస్తాడో వాక్యం ప్రకారం ప్రవేశిస్తాడు हालेलुया బేనుడు వాక్యం ప్రకారం నిన్ను ఆ ఓడతని గల్తిను అదే నీ రాజ్యం ఓడతగా నిత్తస్కే ఆ ప్రవేశిస్తాకే ఓనే రాజ్యం తత్తో ಬೇರ್ದತ್ತನ ರಾಜ ನೋವಾ हालेलुया ಆ ನೋವಾಗೆ ಇನ್ನಾರು ವರಾಟೋ ನಿರ್ವಾಕೆ ನಿಲ್ ವರಾಟೋ ಕೇಂದ್ರ ಓ ಬೇನು ಪೆಲ್ಲಿ ದಿನ ಊಟನ ಮಿಂದೆ ಬೇನು ಭೋಜನ ತಿನ್ನ ಮಿಂದೆ ಬೇನು ಬಾತ ಮಾರೋಸ್ನ ಮಿಂದೆ ಬೇನು ದೊಳ ತಿನ್ನ ಮಿಂದೆ ಬೇನು ಪಾಪ ಅಂದ್ರೆ ಮಾಯ್ದತೆ ಕೊಡವತೆ ಮಿಂದು ಆ ಇಲ್ಲಿ ಪಡಿತುನ ಮಿಂದೆ ಬೀಚಿಗೆ ಮಿಂದೆ ದೇವ ಏ ವಾಕ್ಯಗೆ ವರಾಟೋ ಕನ್ನ ಪೋನಿ ತುಂ ಪತ್ತೆ ಅವು हालेलुया ఏర్కొని పోందుకి గంట పోను నత్రమన్నాడు వాక్యం వరటో వారు ఆటోమేటిక్ కూనాడు కూటవాటో కేంజ్కిరో కేంజో हालेलुया पूरा गंध वाले पूरे बता वाक्य के तो रूल वाक्य केंद्र आद अच्छा कुद्रु నేను వాక్యం కేంద్ర వరకి డబ్ కలుస్తున్నాను हालेलुया నామరా బంగడా మా వాక్యం తిన్న మాత్రం నరకపాయ తుల్లి ಆಗ ಮತ್ತೆ ಅಂತ ನಂಬಿತ್ತು हालेलुया ಆಗೆ 24 ಗಂಟೆ ಕಾಲ ಮಂತು ನಿಜమైన వాక్య దక్కినే ఆ దాన్ని దట్ భక్తి భక్తింది हालेलुया నిజం వాక్యం తా ಬೇರು నిల్లో నిజం వాక్య ఆబద్ధం వాక్యం తా డిబేట్ జన మంತು ఆబద్ధం వాక్యం తా నిజం ఆబద్ధం వాక్యం తా కవ్విసిన తుల్లిసిన ఏపిసిన ఆయన కడితున అగ్గెకు జన మంತು దేవుడు రాజ్యం మనలో కొద్దిగే ముందు हालेलुया और देवर मानते बेस डिपेंड मन ಮಾಡ್ತಾರಾ नो ಅಂತ बेस मन ಮಾಡ್ತಾರೆ और परिवारे ಮಾತ್ರ ಏನು ಪಚ್ಚ मला जाता अर्जेंट दिक्ತ ಪರಮೇಶ್ हालेलुया ಒಂದು 12 ಸಂವತ್ಸರದ ಸುವಾರ್ತ ಕೆತ್ತೋಂಡು ಈ ಲೋಕ ನಾರು ಬೇರು ಕೇಂದ್ರರು ಕೇಳ್ತಾರ ಬಾರ್ ಕೇಂದ್ರರು ಓನ್ ಬೇಗ ವಿಶ್ವಾಸ करतोना ಓನ್ ಬೇಗ ದೇವರು ತಿಕ್ತೋಣ
ಅದೇ ಗಡಿಯ ವರ್ತಮಾನ ತತ್ವನಿಗೆ ತೀಚಾರಾಮಿತ್ತು దేవుడు తిరుగుతూ ఉంటుంది న్యాయంగా కొట్టి వాదన స్థితిరిక్తు దేవుడు ఉంటుంది అదే సారామిత్తు అదే తెలుగుతో వార్తావార తత్వం అదే దేవుడు ఉంటుంది తీర్థ మాట ద్వారా ఈ గోడ తయారు ఉంటుంది అన్నమాట హల్లెలూయా ఆ గోడ తయారు బాధ్యత చేర్చుకుంటుంది ఆ చర్చ్ ప్రవేశిస్తారు అంత బాధ్యత ఒకరోజు దేవుడు ನಮ್ತೋರೆ ನಿಂದೋರಿ ಲೋಕ್ತಾ ಊರು ಪರಮೇಶ್ವರ್ ಮಾತ್ರ ನಮ್ಮಿಲೋರ್ ಬಾಸ್ ನೀಗಿ ಗೆಲ್ಸಿ ತೋರಿದ್ರು ಜಾತಕ ಇರಾದ ಮನ್ನಾಚ ಮಂದಿಯ ಮೀತೋಡ ನಾನು ಗೆಲ್ಸಿ ನೀಗಿ ಮನ ನಾವು ಗೆಲ್ಸಿ ತೊಂಬತ್ತು ಲೋಕ ನಿಂದಿರು ಬಾ ಕೆಲಿ ದೇವ್ರು ಬಾ ಬಾರ ஒரு ಬಾರ್ ಕೆಲ ஒரு ಕೋಕ್ ಮನ್ನೋರ್ ವಾತೋರು ಧರ್ಮ ಮುಸ್ಲಿಂ ಅನ್ನೋರ್ ವಾತೋರು ದರಕಿ ಮನ್ನೋರ್ ವಾತೋರು orang partner వాతోరు చారితోరే వాతోరు జత్త వాతోరు ఏం చెప్తారు నువ్వు బాధకి నాలుగే వాతోరు సండే ఆచో దండే ఆచో వాతోరు దూకిలకి మొత్తం రేట్స్కిలకి చియాలకి మొత్తం జత్త వాతోరు నారి నుండి విరోధంగా వాతోరు సరే గెలుస్తారు మీరు ఈ లోకత మందనోళ్ళు ఒర్రనుకునే వాళ్ళు హల్లెలూయా